হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া আরাক লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা পানা নুংশিল মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারি দিক আমার ঠারে। মি নিক্কা দিন মাদানে 4টার উগদে লাইভে আহুরি আমার ঠারে আমার মানুর লগে য়ারি দেনাকা। তুমি হাবিও হারপাসো মোর এরে পরিবার এহান ডাঙর পরিবার আহান এবাকা অসে। ইয়াম্পা বেরু মানু থাইতারা, তানুর লগেও মি গুজুরুরি। কিন্তু মি মনে আহুরিতা আমার ঠারহান হাবির লগে গুজুরিক বুলিয়া। ঠারহান যত গুজুরতাঙাই, তত ঠার এহান শিলইতই, শালইতই, পালইতই। যে ঠারহান আমি নিয়াম হুনিয়ার, ঔ ঠারহান আমি নিয়াম মানুই হিকিয়ার। আজি ইংরেজি ঠার এহান আমি কিসাদে জানিয়ার তা যত হুনিসি, যত হুনিয়ার, নিয়াম্পা হুনিয়ার, হুনেসি আরো জানিয়ার তা। বাংলাহান আমি কিসাদে জানিয়ার তা। হুনে, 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 যে ঠারহান নিয়াম অয়া হুনিয়ার ঔহান থক করে মুরগত আহের। আমি হাবিয়ে তিলইয়া হতনা করিক আমার নিজর ঠার এহান ইয়াম্পা গুজুরানিরকা। কিসাদে করিয়া এহান অইতইতা এহান হাবিয়ে খালকরিক। ইউটিউবে মি হাবির লগে তিলইয়া আমার ঠারহান গুজুরানি মনাউরি। আহিয়া য়ৌওদিক হাবি আমার ঠারহান গুজুরিক। আজিকার মি টাইটেলহানাত ইকরেসুতা ইউটিউবর নিয়ম এতা হারপানিহান জবরেয়া চিলসে য়ারি আহান। নিয়াম্পা খুব কাম করানি লাগের এপেইত। খানিপ্পা এগোদে এগোদে অইলেই আমার যেহান লক্ষ্যহান ঔহানাত ফৌনি হিনপেয়ার। হাবিত্ত ডাঙর কথাহান, ইউটিউবে হাই রূপা পয়সা পানার কা বুলিয়া কাম করতারা, হাবিও করতারা। আর আমার মানু তা কিন্তু ইয়াম্পা মানু উতা রূপা পয়সা পেইক বুলিয়া নাগই। আমার যেতা কালচার, আমার যেতা য়ারি পরি আছে, এতা ইউটিউবে সংরক্ষণ অয়া থাক। আমি হাবি ইউটিউবে আয়া কাকরিয়ার হা। উসাদে করিয়া নিয়াম্পা মানু ইউটিউবে আমার মানু করতারা। কিন্তু মোর কথাহান ইলতাই, আমি যেবাকা ইউটিউবে কাম করিয়া আসি, উতাইলেতে আমি এবের মাঝে নিয়ম এতা খানি হারপেয়া যদি ইউটিউবরাংত রিকগনিশন আহান পেয়ার। হাইহান আমার এপেত কাম করানি দিতারা ঔহান রিকগনিশন আহান পেয়ার। কিন্তু উতার পিছেদে যদি আমি তানুরাংত যদি কোনো পয়সা পাতি পেয়ার, উতাইলে কিতা অইতইতা, রূপা পয়সা যদি পেয়ার, উতাইলে আমার রিকগনিশন ঔহান আরো পাক্কা অইতই বুলিয়া মি খালকরুরি। তো এহান করানির কা কিন্তু ইউটিউবর নিয়ম এতা আমারতা জবর কুপয়া হারপানি লাগের। মি পয়লা যেবাকা আয়া এপেত য়ৌসিলুহা ঔবাকা কিত্তাহানও না হারপেয়া আয়া হমাসিলুহা। হুদ্দাই মি নিজর ঠারহানর গজে কিতাহান করে পারিংনি, আমার ঠারহান কিসাদে করিয়া হাবি মানুর ভিতরে ফৌ করে পারিমগাতা। এসাদে উদ্দেশ্যহান মনহানাত থইয়া মি কামহান অকরাগ দেসিলু। কিন্তু পিছেদে হারপাউরিতা কামহানাত অকরাগ দেনার পিছেদে মি হারপাউরিতা এপির মাঝে নিয়াম্পা নিয়ম নীতি আছে। আমি মনেইলেই ডিলিট করে নুয়ারিয়ার। পয়লাকার কথাহান মি হারপাসিলুতা। পয়লা আহিয়া মি দেখলুয়াতা, পয়লা পয়লা যেবাকা ঔবাকাতে ইয়াম হুরকাং হুরকাং কথা নাও হারপাসিলু, হানতে মি করিয়া আসিলু কিতাও নেই। ঔবাকা মি এডিটিং করানিও না জানেসিলু, মি ডাইরেক্ট এসাদে বহিয়া, ইউটিউবে বহিয়া ভিডিও করিয়া পিছেদে ইউটিউবে মি আপলোড করেসিলু। উতার পিছেদে মি দেখলুতা কপিরাইট বুলিয়া কথাহান আছে। কপিরাইট ঔহান কিহান, ঔহান হার নাপাসিলু। পয়লা যেবাকা কপিরাইট দেখলু, ঔপেই মাঝে মি খালকরলু হানতে কিহান। পিছে পাকুড়ে চেইতে দেখলুতা কোনো, মানে চ্যানেলে যদি কপিরাইট থার তাহলে ঔহান অমাটিক হবার কথাহান নাগই। ঔহান দেহানিয়েতে মি ঔহান ডিলিট করে বেললু মোর যেগো ভিডিওহান আর কি আছিল, ঔহান ডিলিট করে বেললু। তার পিছেতে মি হারপেইলুতা, যেগো আপলোড আক্রম অর যে ভিডিওহান আপলোড অর, ঔহান ডিলিট করানি ঔহান নেই। ঔহান চ্যানেলগরকা হবা নেই। এহান যেবাকা হারপেইলু, ঔপেই মাঝে এসাদে মাতলা যে, ঔতাহলে কিহান করানি, যদি এসাদে কপিরাইট আছে বা কিতা আছে, মি যদি ঔহানরে বারো ঠিক করিয়া যদি মি দেনা মনাউরি, ঔতাহলে কিহান করানি। ডিলিট না করিয়া ঔহানরে, মানে পাবলিক না করিয়া থনি। পাবলিক না করিয়া প্রাইভেট করিয়া থনা ইয়া করের, ঔহানরে, মানে ঔ ভিডিওহানরে প্রাইভেট করানি। এহান মি হারপেইলু যেতা অক ডিলিট পয়লাতে করে বেলাসিলু, পিছেদেতে ডিলিট করানি ঔহান, মানে এরা দিলু। কিন্তু কপিরাইট ঔহান কিসাদে গুসানি এহান হারপেয়াতে পিছে যেবাকা গুসানিকা আক্রম গেসুগা, ঔপেইতে দেহুরিতা কপিরাইট ঔহানাতে, কপিরাইট ঔহানতে উঠিল হাই, কিন্তু যে অংশহান কপিরাইট উঠেসে, অংশহানাত শব্দ নেয়া পড়েসেগা। ও, এহান বারো কিহান? মি এগো বারো চিন্তাত পড়লু। তে এসাদে করিয়া মি হিকলু, ঔহানরে আর ডিলিট না করলু, পিছেদে ঔহানরে প্রাইভেট করিয়া, পিছেদে বারো নুয়া করে বারো আপলোড করিয়া, ঔহান ঠিক করিয়া, নুয়া করে আপলোড করিয়া করলু, আর ডিলিট না করলু। এসাদে করিয়া লাই লাই আমি হিকিয়ারতা কপিরাইট কিসাদে কিহান বা ইউটিউবে কাম করানিহান কিসাদে এহান কিহান। এসাদে করিয়া আমিও হিকানি অকরলু। পয়লা মোর, আমি আজিও চাউরিতা মোর যেতা ভিডিও আছিল, ঔতার লেংথহান। লেংথহানও ডাঙর কথাহান। আর আকৌ ইয়ত, মানে চ্যানেলে শর্ট চ্যানেল বা long channel, long video channel, short video channel, এসাদে করিয়া কথা আছে। তো মি পয়লা মানে short video channel কিসাদে, মানে শর্ট ভিডিও কিসাদে আপলোড করতারাহানও না জানেসিলু, পয়লাতে লং ভিডিও দিয়া আসিলু। লং ভিডিওর লেংথহান কতি হানও হার নাপাসিলু। তো লং ভিডিওর লেংথহান পিছেদে হারপেইলু যে লং ভিডিওর লেংথহান মানে কমে 8 অনা লাগতই, 8 মিনিটর অনা লাগতই। আর নিয়ামে নিয়ামপা অনা লাই ইয়া করে, 1 ঘন্টা, 2 ঘন্টা, যত অনা ইয়া করে। কিন্তু সাধারণত নিয়াম দীঘল অইলে মানে চানা নামইতারা, নামনেইতারা, অহানেতে 8, 10, 12, এসাদে অইলেই হবার, এসাদে অইলেই মানুয়ে চেইতারা, উতাইলে লং ভিডিওর মানে ওয়াচ টাইম ঔহান মানে ঠিক অয়া থার। ওয়াচ টাইম এহান বারো কিহান? এই নিয়ামপা কথা। ওয়াচ টাইম এহান বারো অইলতাই যে সময়হান ভিডিওতা মানুয়ে চেইতাই, ঔ সময়হান টোটাল যেহান, ইয়োহান, টাইমহান, ঔহান অইলতাই ওয়াচ টাইম। তো ওয়াচ টাইমর কথাহানও মি হার নাপাসিলু, ওয়াচ টাইমহান পিছেদে হারপেইলু। Watch time is very important. 4000, মানে ঘন্টা, 4000 hours watch time ঔহান লাগের মনিটাইজেশনর কা। মি মনিটাইজেশন বুলতে মি রিকগনিশন বুলিয়া মি খালকরুরি। কিয়া বুললে মনিটাইজেশন ঔহানাত কতি পয়সা পেইতেই ঔহান ডাঙর কথা নাগই, কিন্তু তরতা রিকগনিশন আহান আহিতই, ঔহান ডাঙর কথাহান মোর মতে। তো ওয়াচ টাইম হারপানি, একরকম ওয়াচ টাইম ঔহানর কা বুলিয়া লেংথহান ঠিক থনি। লেংথহান ঠিক থনা ঔহানর লগে শর্ট ভিডিও চ্যানেলতা কিসাদে করানি, short video channel Wuhan কিসাদে আপলোড করানি, নিয়ামপা কথা হারপানিতা আছে। Hello, hello, thank you everyone for joining me. Actually, I was talking in my mother language, that is Bishnupriya Manipuri. Some are joining me, so thank you everyone for joining me. Me আহিয়া এলাহানলো হাবিরে ঙক করুরি, আজিও মি মোর অকরা এলাহানলো ঙক করি। মি টপিকর মানে বিষয়ে খানিপা আলোচনা অকরলু। পিছেদে তুমি যেসাদে প্রশ্ন করতারাই মি সাদে যেহানি হারপাসু ঔহানি মি মাততৌ। মোর অকরা এলাহান হাবিও হারপাসু। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি। আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, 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 য়ারি হুনিক, আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে, আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, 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 পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো। ধন্যবাদ। সবাইকে ধন্যবাদ জানাই আমার এই গানটি শোনার জন্য। এটা আমার টাইটেল সং। আমি প্রত্যেক লাইভে এসে এই গান করি। আপনারা যুক্ত হচ্ছেন, ভালো লাগছে, ধন্যবাদ জানাই সবাইকে। চটপট লাইক করে দিন, এসে কমেন্ট করুন, তবে আমি আপনাদের সঙ্গে কথা বলতে পারবো। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। চটপট কমেন্ট করুন, লাইক করে দিন চটপট, তাহলে আপনাদের সঙ্গে আমি কথা বলতে পারবো। কমেন্ট করুন, কমেন্ট করলে তবে আমি কথা বলতে পারবো। হ্যালো। ধন্যবাদ জানাই সবাইকে। Hello. High. Hello. কমেন্টগুলো করে দিন, তাহলে কথা বলতে পারবো। How are you? I am fine, thank you. How are you? Like করে দিয়ে যাবেন, কথা বলুন, কমেন্ট করুন, কথা বলুন। ভালো লাগবে। হ্যালো। মঙ্গললোকে বিরাজ সত্য সুন্দর। হ্যালো। গ্রহ তারক চন্দ্র তপন ব্যাকুল দ্রুত বেগে করিছে স্নান, করিছে পান অক্ষয় কিরণে। আনন্দ লোকে মঙ্গলালোকে বিরাজ সত্য সুন্দর। তবোদ্ভাসিত মহাগগন মাঝে বিশ্বজগত মণিভূষণ বেষ্টিত চরণে। বিরাজ সত্য সুন্দর। যুক্ত হওয়ার জন্য ধন্যবাদ। চটপট কমেন্ট করুন, তাহলে কথা বলতে পারবো। হ্যালো। হ্যালো। ইউটিউবর যেহান নিয়মহান মাতিয়া আসিলু মি, অকরা এলাহান দিয়া, আগ দুগো আইলা, আগ কথাহান দুহান গুজুরলু। ইউটিউবে কাম করানিহান সুজাহান নাগই, হাবিও হারপাসু যেতাই করিয়াসু। এহানাত আগর আগই পাংকরানি জবরিয়া লাগের। নিয়মও হারপানি লাগের। নিয়মহান না পেলে জবর হিন। ইমে কাম করে যিতাঙাইগা, কিন্তু কিত্তাহান ফল নাইতই। পাক্কা সময়হান লাগের। আমি এপি মাঝে বহিয়ার, কাম করিয়ার। এপির আপলোড করিয়ার, এতা করতে পাক্কা সময়হান লাগের। উতা হার না পেয়া করলে জবর হিন, কিত্তাহানে ফল নাও পেইতাঙাই। অহানর কা মি আজি এ কথা এতা মাতানি মনে আহাসিলু। আমার মানু মাতে নুয়ারতু কুঙ্গ আহাসি। কুঙ্গ আহাসি না হারপাউরি যদি কমেন্ট না কররাই। অহানে কমেন্ট করানির কা মি হেইচা জানাউরি। Those who are on top, please come down and comment me, otherwise I can't recognize you who has come and who has joined today's live. Anyway, I thank you everyone for joining me. Those who are on top, come down and talk to me. চটপট লাইকলো করে দিন। লাইক করুন এবং কমেন্ট করুন। করিছে পান অক্ষয় কিরণে আনন্দ লোকে মঙ্গলা লোকে বিরাজ সত্য সুন্দর। Hello, Tushar Ghosh. Welcome. Thank you for joining me. ধন্যবাদ জানাই যুক্ত হওয়ার জন্য। হ্যালো, ধন্যবাদ জানাচ্ছি যুক্ত হওয়ার জন্য। হ্যালো, আপনি কোত্থেকে বলছেন? Hello, yeah, I can see you. আমি দেখতে পাচ্ছি আপনাকে। Hello. Yeah, I'm speaking. Hello. যুক্ত হওয়ার জন্য ধন্যবাদ জানাই। আপনার কথাগুলো আমি দেখতে পাচ্ছি। আপনার বোধহয় হচ্ছে, অটো ট্রান্সলেট হচ্ছে, আমি বুঝতে পারছি না ঠিক ঠিক। ও সিস্টার স্পিক, এটা বোধহয় অটো ট্রান্সলেট হচ্ছে। যাই হোক, কিছু না। তো আমি দেখতে পাচ্ছি আপনার কমেন্টগুলো আমি দেখতে পাচ্ছি। ধন্যবাদ জানাচ্ছি আপনাকে আবারও যুক্ত হওয়ার জন্য। আপনি কোত্থেকে বলছেন? কাটুয়া, আচ্ছা। Nice to meet you. I'm from Assam. Katwa. I'm from Assam, India. Assam. Assam, India. Assam থেকে বলছি আমি। আসাম, ইন্ডিয়া থেকে, ভারতের। যুক্ত হওয়ার জন্য ধন্যবাদ জানাই আপনাকে। Yeah, I'm speaking. আমার মনে হচ্ছে আপনার অটো ট্রান্সলেট হচ্ছে। ধন্যবাদ। লাইক করার জন্য ধন্যবাদ। লাইক করে দিন। আসাম, আসাম, ইন্ডিয়া, আসাম। Hello. My name is Tapati. I think your name is Tushar Ghosh. Oh, sister. Thank you. Hello. Can you speak in Bengali? Tushar Ghosh. Bangla জানেন তো? আমি নামটা দেখে বলছি। হ্যালো। মলিন মোর মম। ছায়ে, তব পুণ্য কিরণ দিয়ে যাক মোরে মোহ কালিমা ঘুচায়ে। মলিন মর্ম মুছায়ে, তুমি নির্মল কর মঙ্গল করে, মলিন মর্ম মুছায়ে। ইউটিউবে মি আহেসুতা আমার ঠার গুজুরানিকা। এপে মাঝে নিয়ামপা মানু, পেরু মানু আইতারা। ঔহানে মি যেবাকা আমার ঠার গুজুরা থাউরি তানু ঙাকুইয়া খানি চেয়া যিতাইগা। যেতাও, ইউটিউবে কাম করানির কতহান, মি যেহানি নিয়মহানি হারপাসু, ঔহানি মি আজি হাবির লগে বাটন দিং বুলে আহেসু। তো কথা মাতিয়াও আসিলু, হাদি হাদিত মানু আইতারা হান্তে তানুর লগে খানি গুজুরিয়া বারো মি মাতুরিতা কথা উতা। শর্ট কিসাদে করিয়া হংকরানি, শর্ট ভিডিও কিসাদে আপলোড করানি এতা মি হার নাপাসিলু আগে। পিছেদে লাই লাই চেয়া তামকরিয়া কিতা করিয়া হিকিয়া শর্ট দিলু, শর্ট ভিডিও দিলু। পিছেদে হুনুরিতা, লং ভিডিও আর short video channel আহানাত দিলে হবা নেই বুলিয়া। তার পিছেদে বারো খালকরলু, ও বুলিয়া বারো দেনা খানি বন্ধ করলু। তার পিছেদে বারো দেহুরিতা মানু হাবিয়ে দিয়া আসি। তো লং ভিডিও দিতারা, শর্ট ভিডিও দিতারা। আসলে আসল কথা মি পিছেদে হারপেইলুতা ভিডিওতা দেনা লাগের। আর ভিডিও দেনার পিছেদে তানু খানি, মানে, ডেসক্রিপশনে গিয়া ই করানি লাগের, কিতা কিতি কিওয়ার্ড দেনা লাগের, এতা কিতা কিসাদে আপলোড করানি, উতা কিতা খানি হিকানি লাগের। নিজর, নাইলে ইয়ে হান নার, মানে ভিউজ উতা নাহের। ভিউজ আহানির কা বুলিয়া উতাও খানি করানি লাগের। কিসাদে করলে ভিউজ নিয়াম অইতইতা, এতার গজে নিয়ামপা ভিডিও দিতারা, ভিডিও উতা খানি চেইলে হবা অর। ওয়াচ টাইমহান বাড়ানি লাগতই, হুদ্দা ভিডিও দিলে নাইতই, ওয়াচ টাইমহান নাইলে নাইতই। ভিউজ অইলে ওয়াচ টাইম অইতই, ঔহান আগর লগে আগ সামুয়া থার। ঔহানর কাজে মি হাবিরে মি হেইচা জানাউরি যে আয়া চেয়া তুমি চা দিয়া, কমেন্ট আহান করে দিয়া, লাইক আহান করে দিয়া যিওগা। উতাইলে ঔহান ভিডিওহান মানে নিয়ামপা ভাইরাল বুলিয়া মাততারা যেহান ঔহান অইতই। ভাইরাল অইলে কিতা অইতইতা, হাবি মানুরাং গিয়া ফৌইতইগা, হাবি মানুরাং ফৌইলেগা আমার কথা এতা মানু হুনতাই। এহানেই মোর পল্লাকার য়ারিহান। ঔহানর কা মি যেপেইত গেলেগাও কমেন্ট আহান করুরি, কমেন্ট আহান করিয়া লাইক আহান করে দিয়া আহুরি। উতাইলে কিতা অইতইতা, মানু তোমারে বিসারিয়াও পেইতাই। কমেন্ট আহান করানির লগে লগে এগো কুংগো কমেন্ট করেসেগো বুলিয়া চেইতাই, কমেন্ট করিয়া উতাইলে নিজর চ্যানেল উগোত আয়া মানু ভিজিট করতাই। ঔহানর কা কমেন্ট করানি মানু নিজর কাজেও হবা, হুদ্দা তানুর কাজে নাগই, যেগো, তে আগর আগো এসাদে সাপোর্ট করিয়া আমি তা আগুয়া যিকগা। আমার মানু বিশেষ করে মি মাতুরিতা, আমার মানুয়ে ভিডিও যেবাকা চেইতারা, ইমে চেয়া যিতারাগা। কিন্তু চেয়া যানার লগে সাদে করিয়া, মানে লাইক আহান করানি, কমেন্ট আহান করানি জানানি, বা ই করানি, ঔহান হিকলে কিতাও নেই ঔহান করানি। ঔহান করলে শেয়ার আহান করে দেনা, উতাইলে কিতা অইতইতা, ঔ ভিডিওহান নিয়ামপা মানুর আহিত পড়তই। আর ইউটিউব ঔহানরে হবা পেইতই বা এহানতে ইয়ামপা মানু চেইতারা, এহানরে তে আরাকউ ইয়াম মানুরাং ফৌকরে দিক। আর যত নিয়াম মানুরাং ফৌইতই তত মানুয়ে চেইতাই, মানুয়ে চেয়া চানার সালেতে ওয়াচ টাইমহানও বাড়তই, ভিউজও বাড়তই। তো এসাদে করিয়া আমার কাম এতা আমি করিক। উতাই me video upload না করিয়া, ভিডিও আপলোড করানির লগে লগে ভিডিও কিসাদে চানা লাগের, মানুর ভিডিও কিসাদে চানা লাগের, নিজর ভিডিও মানুর মুঙহানাত কিসাদে ফৌকরানি লাগের, এ কথা এতাও আমি খানি হিকিক। উসাদে অইলে মি খালকরুরি আমার মানুর যেতা ভিডিও আসে এপে মাঝে। আমার তা ইয়ামপা মানুর তা মি দেহুরিতা একদম ভিউজ কম। একেবারে কম, যেমন 30, 35 উসাদে থার, 30, 35, 40, 50 উসাদে থার। যেপেইত মানুয়ে চান, আর আহানির লগে লগে মানুরতা একেবারে 1000 কিতাও পড়েরগা, 400, 500, 1000, কিসাদে অরতা ওহান। ওহান মানে আসলে পানার লগে লগে মানে ওহান চাইতারাতা, খানি হইলেও চাইতারা। 3 মিনিট, কমে 3 মিনিট চা দেনা। খানি হবা না পেলেও খানি, যেমন 3 মিনিট আহান চা দিলে কিতা অইতইতা, ও ভিডিওহান মানে মানুরাং গিয়া থক করে ফৌ পারলগা। ওহানর কাতে মি হাবিরে মি অনুরোধ করতৌ, হাবিরে মি হেইচা জানাইতৌ যে আমার মানু হাবিহান যেতা মানে ইউটিউব চেইতারা বা ইউটিউবে যেতা আহিতারা, কাম করতারা, চেইতারা, নিজেই ভিডিও আপলোড করতারা, তানু কিন্তু হুদ্দাইমে ভিডিও আপলোড করানিহানাতে কামহান লম না করিয়া ভিডিও কিন্তু মানুরতাও চানা লাগের। মানুর ভিডিও যত চেইতেই, মানুর ভিডিও যত তেই কমেন্ট করতেই, তত তোরে মানে বিসারে পেইতাই। এহান কিন্তু হাবিত্ত ডাঙর অসে কথাহান। হাবিত্ত লুপাই য়ারিহান এহান। এহান নিয়ামপা মানু এহান নাপাসি। তানু মানুয়ে খালকরতারাতা, আমি কিয়া চাইতাং, আমি কিয়া চেইতাং বা মি চাসুহান বারো, কিয়া বারো মি আস চাসুগো বুলিয়া মানুরে বাগে আহিতাং। নাগই, ওহান নাগই। ওহান অইলে কিতা অরতা দোগিরতা লাভ, যেগো চেইতেই উগরতাও লাভ, আর যেগোরকা চাইতেই উগরতাও লাভ। হানতে আমি আমার মানু যদি না পাংকরিয়ার, তাহলে আমার মানুর ভিডিও, আমার ঠারে দিয়ার ভিডিওতা যদি আমার মানু না চাইতারা, ও তাহলে কুঙ্গুই চাইতাইতা? এপে মাঝে ডাঙর রিস্ক আহানলো আমার মানুতাই কাম করিয়া আসি। হাবিয়ে নিজর ঠারে ভিডিও দিয়া মানে চেয়া পালুয়া আসি। আমার মানুরতা বারো ভিডিও দিয়া আমার মানে চাকুরানি। এহান জবরিয়া মানে মানুরতা মন বাগে পড়েরগা যেতা এপেত কাম করিয়া থাইতারা উতারতা। আর তুমি হাবিয়ে চা দিয়া যদি কথা খান তুমি মাতে দরাই, জবর হবা লাগের। ওহান হুনিয়াই যেমন, ও, মোরে এহান হবা পাসি আর কামহান করিক, এসাদে লাগের। কিন্তু ওহান চা দিয়া ইম্পানিয়া থাইয়া গেলেগাতে বা খানি মানি চা দিয়া, টিক দিয়া, ওরে লাইক ওহান করিয়া না করে দিলেতে, বা উসাদে অইলে জবর, যেমন, ও করলু কাম এহান মানু হবা নৌ পেইলা, উসাদিয়া মনহান বাগে পড়েরগা। ওহানর কাতে মি হাবিরে মি হেইচা জানাইতৌ যে ইউটিউবে যেতাই যেতাই আহরাই, কাম কররাই, আর যেতাই চারাই, যেতাই চারাই তারও মি মাততৌ যে চা দিয়া, ওহানারে লাইক করে দিয়া, আমার মানুর ভিডিওতা, আমার ঠারর ভিডিওতা তুমি না চাইলে কুঙ্গুই চেইতাইতা? লাইক করে দিয়া, শেয়ার আহান করে দিয়া, হাই, করতারা, না করতারা নাগই, মোর এপেইত আইয়া ইয়াম্পা সবে চেইতারা হা, শেয়ার করিতারা, কমেন্ট করতারা। ওহান ও শেয়ার আমি এহান পেয়া ফৌজু আতা হুত্তা আমার ঠার গুজরি আমি এপেইত আয়া ফৌজু এহান মানে মোর কাজে ইয়াম্পা হারৌর, বা মি জবরে হারৌরি। তুমি হাবিয়ে মোরে সমর্থন কররাই, তুমি হাবিয়ে মোরে পাংকররাই, আরো হে মি এহান করে পারুরিতা। তো ওহান হাইহান, তো উতার লগে আর বেরু মানু যেতা আসি, তানু জবর ইন্টারেস্টেড অইয়া মোর ভিডিওতা চাইতারা। ওহানে ইয়া, মি মোর পরিবার এহান বাক্কা চাংখল অসে। নিক্কা নিক্কা মি এপে মাঝে আহরি, এপে মাঝে আহিয়া আমার ঠারে কথা গুজরুরি। এবাকা অন্য বেরু মানু নেই হানতে আমার ঠারে মি কথা গুজরি আসু। বেরু মানু আহিলে বারো মি আমার ঠারে গুজরানিহান হিনর, তানুর ঠারে মি গুজরুরি। তো যেতা হোক, হাবিরে মি বারো সম্ভাষা জানাউরি। আজিতে এবাকা পেয়া আমার মানু আগরও মি নাও দেখলু। আমার মানু আহিলে মি জবর হারৌ অইলুইস, এবাকা পেয়াতে আগো না হাসি, কালিতে নিয়াম্পা আমার মানু আহাসিলা। হাবি দিন বারো সমান না যারগা, এহানও কথাহান। যেমন কালি নিয়াম্পা মানু আহাসিলা, নিয়াম্পা মানু আইয়া কমেন্ট করিয়া, কিতা করিয়া গেলাগা। কিন্তু আজি বারো সাদে নিয়াম মানু নঅসি, কতগো মানু অসি, তো লাইকও চারিহান পাঁচহান অসে, নিয়াম নঅসে। যেতা হোক, যেতা আহরাই, উতারে মি হেইচা জানাইতৌ, আয়া, চা দিয়া, লাইক আহান করে দিয়া গেলেগা। মি যে কামহান করুরি জবর হারৌ অইতৌ। আমার ঠারহান মানুরাং গিয়া ফৌকা হানে মি মানে করুরিহান। এপেইত আমার ঠার গুজরানিকাই মি নিক্কা দিন আহরি, কালিও মি ওহান মাতেসিলু। কিয়া বুল্লে দূরে থাইয়া জাতর কাজে কিতা করে পারুরি থাং মি কিতাও করে নোয়ারুরি। তে দূরে থাইয়া জাতর কাজে করানিহান বুলি আমি আমার ঠারহান গুজরানিকা ইউটিউবে আহরিতা। সো, হাবিয়ে আহে দিয়া ইয়েও দিক, য়ারি দিক। Thank you for joining me. Hello. अरे, अपने कॉलेज फॉर्म को साइन नहीं किया। बेटा, लेकिन मुंबई क्यों? यहाँ भी तो अच्छे कॉलेज तो मिल रहा है। Hello everyone, welcome back to my channel Tech with Nitu. আজকে চলে এসেছি আর একটা নতুন ইন্টারেস্টিং ভিডিও নিয়ে। তোমরা দেখেছো, ভিডিও টাইটেলে লিখেছি, তোমাদের চ্যানেলে কিন্তু মনিটাইজেশন হওয়ার প্রয়োজন নেই। মনিটাইজেশন ছাড়াই কিন্তু তোমরা তোমাদের চ্যানেল থেকে আর্নিং করতে পারবে। তো এটা শুনে অনেকেই ভাবছো যে তুমি আজকে কি টপিকের ভিডিও দিচ্ছ, এটা কখনো সম্ভব? হ্যাঁ, এটাই সম্ভব। কিন্তু আজকে এই ভিডিওটা সম্পূর্ণ তোমাদের তার আগে দেখতে হবে, দেখে তবে বুঝতে হবে যে তোমরা মনিটাইজেশন ছাড়া তোমাদের চ্যানেল থেকে কিভাবে আর্নিং করবে। তো দেখো, আমরা সকলেই জানি আমাদের চ্যানেলে মনিটাইজেশন হওয়ার জন্য প্রয়োজন হচ্ছে 1000 সাবস্ক্রাইবার, 4000 ঘন্টা ওয়াচ টাইম, যদি আমাদের long video channel হয় তো। আর যদি আমাদের short video channel হয়, তাহলে প্রয়োজন 1000 subscriber, 10 million views, plus 90 ডেজের মধ্যে। তবে আমাদের apply now option আসে, তবে আমরা ইউটিউব পার্টনার প্রোগ্রামের সাথে যুক্ত হই এবং তবে আমরা কিন্তু আমাদের চ্যানেলটি মনিটাইজ করতে পারি। কিন্তু এখন প্রশ্ন, তোমাদের চ্যানেলে যদি 50 থেকে 60টা ভিউজ আসে, 50 থেকে 60টা সাবস্ক্রাইবার থাকে, তাও কিন্তু তোমরা তোমাদের চ্যানেল থেকে আর্নিং করতে পারবে বা ইনকাম করতে পারবে তোমাদের চ্যানেলে। তো জানতে হলে আজকে ভিডিওটি সম্পূর্ণ তোমাদের দেখতে হবে। আশা করছি এই ভিডিওটি দেখে তোমাদের মানে বুঝতে সুবিধা হবে যে কিভাবে, কোন কোন উপায়ে তোমরা তোমাদের চ্যানেল থেকে আর্নিং করতে পারবে। তো আশা করছি ভিডিওটি তোমাদের খুবই ভালো লাগবে। তো ভিডিওটি স্কিপ না করে দেখার জন্য অনুরোধ করবো। আর যদি ভালো লেগে থাকে একটি লাইক করো, কমেন্ট করো এবং বন্ধুদের সাথে অবশ্যই ভিডিওটি শেয়ার করে দিও। আর যারা আজকে চ্যানেলে নতুন আছো, প্লিজ চ্যানেলটি সাবস্ক্রাইব করো, পাশে থেকো, পাশে থাকা বেল আইকনটি অবশ্যই প্রেস করে দিও, যাতে আমি নেক্সট ডে কোনো ভিডিও আপলোড করলে সবার আগে তোমাদের কাছে চলে যায়। আর যারা আমার সাথে দেখা করতে আসতে চাও, তোমাদের চ্যানেলে কোনো টেকনিক্যাল প্রবলেম নিয়ে আমার সাথে হোয়াটসঅ্যাপে যোগাযোগ করতে পারো। প্লিজ কেউ ফোন করো না অথবা হোয়াটসঅ্যাপে কেউ ডিরেক্ট ফোন করো না, মেসেজ করে রিপ্লাই করার সময় দিও। আশা করছি তোমাদের রেসপন্স করতে পারবো। এবং যাদের বাড়ি অনেকটাই দূরে, আমার অ্যাড্রেস বজবজ বাটানগর, দক্ষিণ 24 পরগনা, কলকাতা। তোমরা যারা আসতে পারছো না, অনলাইনের মাধ্যমে তোমাদের চ্যানেলের টেকনিক্যাল প্রবলেম আমরা সলভ করে থাকি, তার জন্য আমার সাথে হোয়াটসঅ্যাপে যোগাযোগ করতে হবে। তবে পার্সোনালি আমি যদি তোমাদের প্রবলেম সলভ করি, তার জন্য অবশ্যই ফিস নিয়ে থাকি। তো চলো, আর বেশি তোমাদের সময় নষ্ট না করে ডিরেক্ট চলে যাওয়া যাক মূল ভিডিওতে। দেখো, এখানে আমি তোমাদের একটা চ্যানেল দেখাচ্ছি। এই চ্যানেলটিতে আমি কাজ করা প্রায় বন্ধ করে দিয়েছি এক মাসের কাছাকাছি। তো এই চ্যানেলটিতে আমার 39 ডলার জমে আছে, ঠিক আছে? কিন্তু আমি তোমাদের আরো একটি চ্যানেল দেখাচ্ছি, যে চ্যানেলে, তো চলো এখান থেকে দেখো, আমি এই চ্যানেলটি দেখাচ্ছি। এই চ্যানেলে আমি কিন্তু ভিডিও আপলোড করি না। এই চ্যানেল থেকে কিন্তু আমি আর্নিং করতে পারবো। এই চ্যানেলে আমার কত সাবস্ক্রাইবার? 677টি সাবস্ক্রাইবার আছে। তো এই চ্যানেল থেকে আমি কি কি উপায়ে আর্নিং করতে পারবো? দেখো, ইউটিউবে এক হচ্ছে অ্যাডসেন্স থেকে আর্নিং করা যায়, দ্বিতীয়ত হচ্ছে প্রমোশন থেকে আর্নিং করা যায়। প্রমোশন ভিডিওর মাধ্যমে কিন্তু ইউটিউবে অ্যাডসেন্সের টাকা থেকে কিন্তু ডবল টাকা পাওয়া যায়, ঠিক আছে? তো প্রমোশন যদি তোমার চ্যানেলে আসে, তার জন্য তোমাকে কি করতে হবে? তোমার একটা business mail ID create করতে হবে প্রথমত। আমি অনেকগুলো উপায় বলবো, তোমাদের যেটা মানে পছন্দ বা যেটা প্রয়োজন, তোমরা সেই উপায়টি উপায়টি কিন্তু ফলো করতে পারো। তো প্রমোশন যদি আমরা পেতে চাই, তার জন্য আমাদের একটা business mail ID create করতে হবে। এবং অনেক চ্যানেলে আমি দেখি, তোমাদের চ্যানেলে ধরো আজকে একটি চ্যানেল এসেছিল, 17,000 তার চ্যানেলে সাবস্ক্রাইবার, আরো একটি চ্যানেল এসেছিল প্রায় 22,000-এর কাছাকাছি সাবস্ক্রাইবার। তো এই সব চ্যানেলগুলোতে কিন্তু প্রমোশন ভিডিও আসবে, ঠিক আছে? তো প্রমোশনের মাধ্যমে তোমরা যদি আর্নিং করতে চাও, তোমাদের একটা business WhatsApp number নিতে হবে। যে হোয়াটসঅ্যাপ নাম্বারে তোমাদের চ্যানেল নেই, যে হোয়াটসঅ্যাপ নাম্বার তোমাদের কোনো কাজে লাগবে না, ঠিক আছে, সেরকম একটা সিম তুলতে হবে। তো সেক্ষেত্রে তোমাদের একটা নতুন সিম তুলতে হবে আর একটা নতুন email ID create করতে হবে। করে তোমাদের কি করতে হবে, চ্যানেলের অ্যাবাউট সেকশনে যেতে হবে। এই যে এখানে তোমরা দেখে নাও, এই যে চ্যানেলের এইরকম অ্যাবাউট সেকশনে, এই চ্যানেলের অ্যাবাউট সেকশনটা লিখে তার নিচে for business enquiries বা for business inquiry mail me বা হোয়াটসঅ্যাপ মি, এরকম লিখে তোমাদের নাম্বারটা এবং ইমেল আইডিটি অ্যাড করে দিতে হবে। আমার চ্যানেলের ডেসক্রিপশন বক্স দেখলে তোমরা বুঝতে হ্যালো। কমেন্ট করুন। Comment here, then only I can recognize you and I can talk to you. Comment না করলে আমি বুঝতে পারি না কে আছেন, কে আছেন বন্ধুরা। কমেন্ট করুন, চটপট লাইক করুন। আজিকার ভিডিওহান এপেইতে লমকরুরি, আজিকার লাইভহান এপেইতে লমকরুরি। ধন্যবাদ জানাইলু। উনাই তাঙাই আরাক লাইভ আহানাত। Thank you. নমস্কার।